สร้างความชุ่มฉ่ำจุ่มเย็นปอสมควร ก็กว่าตี้จะเข้ารายก๋านได้ก็ โอ้ มันอันนึ่งบึดอันนึ่งเนาะญาติโยม เวลาอื่นก็บ่มีธุระ เวลาจะเข้ารายก๋านก็ธุระมาแล้ว มีก๋านติดต่อสื่อสาร มีก๋านโทรอู้นั่นอู้นี่ เวลาเฮาอู้ธุระ ใก้จะเข้ารายก๋านนี่มันบ่ม่วนเนาะ เฮาก็เฮ่งหื้อเปิ้นอู้จบๆ แต่ว่าก๋านอู้นั้นมันบ่จบอะ นะ มันต้องอธิบายหลายๆ อย่าง ก๋านอะหยังล้ำเหลือเนาะ มันก็มีก่ะ งานตางคณะสงฆ์พ่อง พอดีเปิ้นหื้อส่งจื้อ คัดจื้อพระ ส่งไปอบรมว่ะ ต้องมาคัดจื้อ ต้องมาสรรหาเซาะพระไปอบรม 10 วันกั๋นนะ ตี้กรุงเทพฯ ปู๊น ก่อนเข้ารายก๋าน 2 นาที เปิ้นโทรมา แล้วจะเอาจื้อ 5 โมงแลงว่ะ นั่น ไอ้เจ้าเนี่ยจะได้เนาะ นั่งเข้ารายก๋านก็เสี้ยงไปละ 2 ชั่วโมง กะเดี่ยวออกรายก๋านแล้วก็จะต้องมีจื้อส่งหื้อเปิ้น เอ้ย เนาะ ศรัทธาญาติโยมตังหลาย เอ้า บ่เป๋นหยัง ก๋านก็ส่วนก๋าน งานก็ส่วนงาน รายก๋านก็ส่วนรายก๋านเนาะ รายก๋านนี้มีจื้อว่าสารธรรมยามแลง ปกติแล้วก็จะมาดำเนินรายก๋านอยู่สองรูปสองต๋น อาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาจัดรายก๋านพร้อมกับท่านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดปากตางสามัคคีม่อนฤๅษี เป๋นประจ๋ำทุกวันปุ๊ด หลายปุ๊ดแล้ว บ่ได้มาเข้ารายก๋าน โอ้ เป๋นเดือนบ่ก้าเนาะ ตั้งแต่เดือนพฤษภามาแล้วน่ะ บ่ได้เข้ารายก๋าน เดือนพฤษภาทั้งเดือนเลย บ่ได้เข้ารายก๋าน แล้วก็มาปุ๊ดมิถุนานี่ก็ ปอจะ 4 สัปดาห์ 3 สัปดาห์ สามปุ๊ดตี้ผ่านมาก็บ่ได้เข้ารายก๋าน มาเข้ารายก๋านก็ปอปุ๊ดสุดท้ายก็คือวันนี้ละ ก็มีคนแตนพ่อง เณรลักษณ์พ่อง มหาสมชาติพ่อง ตุ๊ลุงยองพ่อง ก็แตนกั๋นไป ก็อย่างว่าน่ะ ศรัทธาญาติโยม ภาระธุระ เวลามันตรงกั๋น วันนี้ขนาดว่าเวลา 3 โมงบ่ไปไหน แต่ว่างานมันมาตางสายโทรศัพท์แต่ โอ้ สัปปะหยังเนาะ ญาติโยม เอ้า มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา ก่อนอื่นต้องขออนุโมทนา ขอบคุณกับสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าไก๋อยู่ตี้ไหนก็ฟังได้ ตางลำปางก็ฟังตางตี้ 106.50 สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 นี่เปิ้นฮับสัญญาณ เวลาบ่าย 3 นี่จันทร์เถิงศุกร์ เว้นวันเสาร์วันติ๊ด สลับสับเปลี่ยนกั๋น วันพูกวันผัดก็จะเป๋นรายก๋านของท่านพระครูสิริธรรมบัณฑิต ท่านมหาสมชาติ หลวงพ่อพระครูวัดศรีภูมิมา หลวงพ่อพระครูอุดมสิริทัศน์ วัดศรีภูมิมา เปิ้นจะได้มาเข้ารายก๋านทุกวันผัด แล้วก็อาตมา ก็จะมาปะศรัทธาญาติโยมแถมวันศุกร์แถมวัน เวลาก็จะมีติ๊ดนึ่งก็มีสองวัน วันปุ๊ดกับวันศุกร์นะ วันจันทร์นี่เป๋นตุ๊ลุงยอง วันก๋านนี่เป๋นเณรลักษณ์ วันปุ๊ดนี่อาตมากับต้านพระครูสุเมธ วันผัด อันนี้เป๋นเวลาของ มจร ลำปาง วันศุกร์ก็อาตมาภาพมาเข้ารายก๋าน เปลี่ยนกั๋นไปอย่างอี้เนาะ ศรัทธาญาติโยม ก็ขอบคุณอนุโมทนา อาจจะบ่ได้เอ่ยจื้อสถานี ตังเวียงเจียงใหม่ก็ดี ตังเมืองฝางก็ดี สันป่าตองก็ดี ญาติโยมตี้ฮับฟังตางอินเทอร์เน็ตออนไลน์ ตางเฟซบุ๊ก ก็ขออนุโมทนา ในน้ำจิตน้ำใจ๋ของศรัทธาญาติโยม ตี้ติดต๋ามเข้ามา อนุโมทนา เจ้าหน้าตี้ดีเจ ผู้บริหาร ผู้จัดก๋าน ผู้ตี้ได้ดูแล เกาะสัญญาณ เชื่อมสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ก็ขออนุโมทนา ขอบคุณในน้ำจิตน้ำใจ๋ของทุกท่านทุกสถานี ตี้ลืมบ่ได้ก็คือญาติโยมตังหลาย ตี้ฮับฟังกั๋นทุกวัน ญาติโยมตี้อุปถัมภ์แต่ละเดือนละเดือน จ้วยกั๋นอนุโมทนาเน่อ ศรัทธาญาติโยม ชีวิตของเฮาตังหลายกู้คน มีจาติก๋ำเนิดบ่เหมือนกั๋น เป๋นคนไทยก็มี เป๋นฝรั่งก็มี เป๋นจีนก็มี เป๋นแขกก็มี เป๋นสะปะ อันนี้คือจาติก๋ำเนิด จาติก๋ำเนิดบ่เหมือนกั๋น แล้วก็มีจาติตระกูลตี้บ่เหมือนกั๋น จาติตระกูลบ่เสมอกั๋น ตระกูลสูงก็มี ตระกูลต่ำก็มี นะ ศรัทธาญาติโยมท่านผู้ฟังบ่เหมือนกั๋น นะ แล้วก็มีสติปัญญา ปัญญาบ่เหมือนกั๋น ฉลาดพ่อง ฮู้พ่อง บ่ฮู้พ่อง มีฐานะต่างกั๋น ยากดีมีจน ร่ำรวยก็มี ยากจนก็มี ความแตกต่างกั๋นก็มีหลายอย่าง ศรัทธาญาติโยม ตี้แตกต่างกั๋นนี่ก็ล้วนแต่เป๋นเครื่องจี้หื้อว่า เออ คนเฮาเนี่ยมีกรรมต่างกั๋น เนาะ ญาติโยม ตี้ว่ามาเนี่ย จาติก๋ำเนิดต่างกั๋น ตระกูลต่างกั๋น สติปัญญา ปัญญาต่างกั๋น เนาะ ก็เพราะว่าคนเฮานี่มันกรรมมันต่างกั๋น นะ ญาติโยมตังหลาย เฮามีภพจาติในอดีตของแต่ละคน แต่ละชีวิตนี่ต่างกั๋น มาจ๋นเถิงปัจจุบัน เกิดมาเฮาก็เลยแตกต่างกั๋นในจาตินี้ เพราะเฮาได้สร้างกรรมไว้ในอดีตจาติ ญาติโยมท่านผู้ฟังตังหลาย ทุกคนผ่านชีวิตในอดีตมาแล้ว นับภพนับจาติบ่ถ้วน มีความคุ้นเคยกับเรื่องราวต่างๆ มากมาย คุ้นเคยกับเรื่องราว หรือว่าอารมณ์ใดมา ใจ๋ก็จะยึดมั่นผูกพัน เกี่ยวข้องติดอยู่กับเรื่องใด อารมณ์ใด ตั้งแต่อดีตจาติ ผลของความยึดมั่นผูกพัน ก็จะนำมาสู่ในจาติปัจจุบันนี้ ญาติโยมตังหลาย เฮามาผ่อภพจาติของตั๋วเก่าในปัจจุบันนี้ เฮาก็ปอจะเข้าใจ๋ว่า อดีตนั้นน่ะ เฮาตังหลายผูกพันกับเรื่องใด อารมณ์ใดนัก ดีก็ว่าบ่ดี เนาะ ฮ้ายก็ว่าดี ขาวก็ว่าดำ นะ ญาติโยมตังหลาย คนตี้ มีใจ๋ผูกพันอยู่กับก๋านเอื้อเฟื้อเผื่อแผ่ ทำตานทำกุศลนักในอดีตจาติ ก็จะฮู้จักจากปัจจุบันเนี่ย เฮาสังเกตผ่อเต๊อะ คนใดตี้หุมกิ๋นหุมตาน มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ ทำมาตั้งแต่อดีตจาติ ก็ส่งผลเถิงปัจจุบัน ก็จะสมบูรณ์ด้วยทรัพย์สินเงินทอง คนตี้มีใจ๋ผูกพันอยู่กับก๋านเอื้ออาทรเมตต๋า ดูแลฮักษาข้าวป๋าอาหาร ยาฮักษาโรค ทรัพย์สินเงินทอง เปื้อหื้อคนเจ็บไข้ได้ป่วยเนี่ย เสียสละ คนตี้ทำอย่างอี้ในอดีต บ่เบียดเบียนชีวิตร่างกายคนอื่น ผู้อื่น สัตว์อื่น เฮาก็จะฮู้ได้จากจาติปัจจุบัน ก็คือ จะเป๋นคนตี้มีความสมบูรณ์ ร่างกายแข็งแรง บ่เจ็บไข้ได้ป่วย มีสุขภาพพลานามัยตี้ดีงาม มีสุขภาพตี้แข็งแรงนี่ถือว่าเป๋นลาภอย่างยิ่ง คนตี้มีใจ๋ผูกพันอยู่กับก๋านระวังฮักษา ก๋ายวาจ๋าใจ๋ของตั๋วเก่า หื้อมีความสุภาพอ่อนโยน หื้อมีความอ่อนน้อม ยกย่องบุคคลตี้ควรยกย่อง แล้วก็บ่ได้ล่วงเกินดูหมิ่น นะ ถ้าผูกพันอย่างอี้มาในอดีตจาติ เฮาก็จะฮู้ได้จากปัจจุบัน ก็จะเป๋นคนตี้อยู่ในตระกูลสูง มีเจื๊อจาติตี้ดี นะ ได้รับก๋านยกย่อง ผู้ตี้อยู่ในตระกูลสูงนี่ ก็เป๋นตี้ยอมฮับเคารพนับถือ นะ มีความอ่อนน้อมยกย่อง แล้วก็บ่ได้ถูกล่วงเกินดูหมิ่น เป๋นไปอย่างเดียวกั๋นกับตี้ตั๋วเก่าปฏิบัติต่อผู้อื่นนักในอดีตจาติไว้แล้ว คนตี้มีใจ๋ผูกพันอยู่กับก๋านจ้วยเหลือประคับประคองฮักษาชีวิตคนอื่นสัตว์อื่นนักในอดีตจาติ แล้วก็บ่มีก๋านเบียดเบียนตัดรอนทำลายชีวิตใผ ก็จะฮู้ได้จากจาติปัจจุบัน คือปัจจุบันก็จะเป๋นคนตี้มีอายุยืน ชีวิตบ่ถูกตัดรอน บ่ถูกเบียดเบียน บ่ถูกทำลายด้วยเหตุใดๆ ศรัทธาญาติโยม บ่ต้องเป๋นผู้ตี้มีอายุสั้น เป๋นตี้เคารพนับถือ เป๋นผู้ตี้มีอายุยืน หมดอายุขัยไปต๋ามกาลเวลา นะ คนตี้มีใจ๋ผูกพันอยู่กับก๋านฮักษากายวาจ๋าใจ๋ อยู่ในศีลในธรรมมานักในอดีตจาติ มีจิตใจ๋ผ่องใส บ่เศร้าหมอง ก็จะฮู้ได้จากจาติปัจจุบัน คือจาติปัจจุบันนี่ก็จะมีผิวพรรณงดงาม หน้าต๋าผ่องใส เป๋นตี้เจริญต๋าเจริญใจ๋ของคนตี้เปิ้นได้ปะได้ปบได้หัน คนตี้มีใจ๋ผูกพันอยู่กับก๋านประพฤติปฏิบัติธรรมมานักในอดีต เฮาก็จะฮู้สังเกตได้จากปัจจุบัน ก็คือเขาก็จะเป๋นคนตี้ฉลาด มีปัญญา สติดี ฮ่ำเฮียนอะหยังก็เข้าใจ๋ง่าย ปฏิบัติอะหยังก็เข้าใจ๋ดี เจริญในธรรม คนตี้ก่ำลังเสวยผลกรรมดีในอดีตจาติตี้มันต่างกั๋นเนี่ย ได้เกิดในตระกูลสูง สมบูรณ์ด้วยทรัพย์สินเงินทอง มีร่างก๋ายแข็งแรง บ่ได้ถูกเบียดเบียน บ่มีโรคภัยไข้เจ็บ มีอายุยืน มีหน้าต๋าผิวพรรณผ่องใส มีสติปัญญาเฉลียวฉลาด ก็น้อมใจ๋เจื้อได้เลย เจื้อได้เลยว่าเป๋นผลแห่งก๋านทำดี เป๋นผลแห่งก๋านทำกุศล ตี้ตั๋วเองได้ทำไว้ดีแล้วในอดีตจาติ อันนี้เจื้อได้เลยแน่นอน ท่านผู้ฟังญาติโยม แล้วเถิงแม้ปรารถนาจะเสวยผลดี เสวยกรรมดีสืบต่อในอนาคต ในอนาคตอย่างใด ญาติโยมตังหลาย เฮาก็สังเกตผ่อ ละอ่อนถ้าหมั่นฮ่ำหมั่นเฮียน อนาคตก็สดใส ถ้าเป๋นคนขี้คร้าน บ่ฮ่ำบ่เฮียน ครูสอนบ่ตั้งใจ๋เฮียน ก็ทำนายอนาคตได้อะ เนี่ย มันเป๋นอย่างอี้ลอ ศรัทธาญาติโยม ผลของก๋านทำความดี ตี้ได้ทำกั๋นมา ตี้ได้คุ้นเคย ตี้ได้เกยทำ อันนี้ก็จะฮักษาคนนั้น ติดตั๋วไปนานแสนนาน อันนั้นญาติโยมตังหลายก็จะต้องพยายาม พยายามหนีความบ่ดี หลีกหนีความชั่ว อันใดบ่ดีจะไปเยียะไปทำ เพราะว่ามันจะส่งผลไปเถิงอนาคตนะ จีวิตเฮานี่มันน้อย ญาติโยม มันบ่ใจ้อะหยังจะยิ่งใหญ่ อายุขัยเฮามันก็มอกเอี้ยะ จีวิตนี่น้อยแสนน้อยนะ จีวิตในภพภูมินี้ในจาตินี้ น้อยกว่าจีวิตตี้ผ่านมาแล้ว หลายร้อยหลายปันเต้า จีวิตตี้เฮาผ่านมานี่นะ ศรัทธาญาติโยม มันมีนักมากมาย คนตี้เปิ้นมีสติพิจารณา เมื่อเปิ้นมานึกเถิงความจริงข้อนี้ เปิ้นก็จะตั้งอยู่ในความประมาท เปิ้นจะหันภัยในสังสารวัฏ หันภัยในวัฏสงสาร แล้วก็หันภัยตี้จะตวยมา เป๋นภัยตี้จะเกิดจากก๋านกระทำ แล้วมันจะเป๋นกรรมกับตั๋วเอง แล้วก็ไปเสวยวิบาก คนตี้เปิ้นพิจารณาหันเหตุแล้ว เปิ้นก็จะพยายามหลีกหนีกรรม หลีกหนีความบ่ดี ความชั่วรีบหนี ความดีรีบทำ ความชั่วรีบหนี ความดีรีบทำ เปิ้นจะสร้างความดี เปื้อเอาชนะแฮงกรรม ความบ่ดีหื้อได้ เปื้อตี้ว่าบ่ต้องได้ฮับผลแห่งกรรมตี้มันบ่ดีนี้แหมต่อไป ศรัทธาญาติโยมตังหลาย ในตางปฏิบัติธรรม หรือว่าธรรมะ ในก๋านปฏิบัติธรรม ในก๋านตี้เข้าใจ๋ธรรมะ ก็คือเข้าใจ๋ความดี เข้าใจ๋ความถูก คือถูกตวยดีตวยเนาะ ถูกกับดี อันเนี้ยเปิ้นฮ้องว่าเป๋นธรรมะ ญาติโยมตังหลาย เฮาอยากจะเข้าใจ๋หื้อชัดเจน ก็ต้องเอาสิ่งตี้มันตรงกั๋นข้ามมาเทียบผ่อ ถ้าเฮาจะอธิบายเรื่องขาว อธิบายก้าขาว มันบ่หันชัด เฮาก็ต้องเอาความดำเข้ามาเทียบ เฮาจะอธิบายเรื่องความดี เฮาก็เอาความบ่ดีมาเทียบ มันจะหันชัดขึ้นมา อะหยังเป๋นความดี เฮาก็เอาความบ่ดีมายกตั๋วอย่างมาผ่อ คือเฮาหลีกตั๋วบ่ดีเนี่ย อันนั้นน่ะมันจะเป๋นความดี เนี่ย เหมือนเฮาฮู้จักสีขาว เฮาก็ต้องเอาสีดำมาเทียบกะ แล้วเฮาจะฮู้ว่าสีขาวคืออะหยัง เนาะ อะหยังตี้มันตรงกั๋นข้ามกับความดี ก็คือความชั่ว อะหยังตี้มันตรงกั๋นข้ามกับขาว ก็คือดำ อะหยังตี้มันตรงกั๋นข้ามกับธรรมะ ก็คืออธรรม ธรรมะกับอธรรม ธรรมะก็คือความถูกความดี อธรรมก็คือความผิด ความบ่ดี ถูกมันกู้กับผิด ดีมันกู้กับเสีย ตี้ว่าบ่ดีนะคือมันเสีย วิทยุดี เฮาก็ได้ฟัง วิทยุบ่ดี ก็คือวิทยุมันเสีย นะ คนดีอยู่ตี้ไหนมันก็ดี มันก็ม่วน บ่ว่าอยู่ตี้ไหนอะ เนาะ คนบ่ดี มันอยู่ไหนมันก็บ่ดี เนี่ย ศรัทธาญาติโยม ตั๋วอย่าง ความโหดร้าย มันก็ตรงกั๋นข้ามกับความกรุณา เนาะ ความเย่อหยิ่งจองหอง ก็ตรงกั๋นข้ามกับความอ่อนน้อมถ่อมตน ความขยัน ความหมั่น ก็ตรงกั๋นข้ามกับความขี้คร้าน เนี่ย ก๋านไปลักขโมยกิ๋น ก็ตรงกั๋นข้ามกับก๋านเซาะว่าหากิ๋นเอง นี่ ศรัทธาญาติโยม สิ่งตี้มันตรงกั๋นข้ามเนี่ยมันเป๋นกู้ เป๋นกู้ลอ นะ เฮาก็จะต้องพิจารณาตัดสินใจ๋เอา จะเอาอันใด จะเอาอย่างใด จะเอาถูกก็ว่าผิด จะเอาดีก็ว่าเสีย เนี่ย เฮาจะอยู่ข้างไหน อยู่ข้างถูกก็ว่าข้างผิด ข้างไหนดี ข้างไหนเสีย ฝ่ายใดถูกกา ฝ่ายใดดี ฝ่ายใดผิด ฝ่ายใดเสียกา อี้นะ ศรัทธาญาติโยม กำสอนตางด้านพระพุทธศาสนา ขององค์พระสัมมาสัมพุทธเจ้านั้นแบ่งออกเป๋นสองอย่าง แบ่งออกเป๋นสองอย่างคือธรรมกับวินัย อย่างตี้พระองค์เปิ้นได้ตรัสไว้ว่า ถ้าตถาคตล่วงไปแล้ว ปรินิพพานไปแล้วเนี่ย บ่มีใผจะเป๋นศาสดา เปิ้นก็เอาธรรมะกับวินัยเนี่ย เป๋นศาสดาแตนน่ะ แตนพุทธองค์ ธรรมะก็คือข้อปฏิบัติเปื้อความดีงาม วินัยก็คือข้อปฏิบัติเปื้อความเรียบร้อย เปื้อก๋านฝึกหัดตั๋วเอง สองอย่างนี้ ญาติโยมตังหลาย สำหรับวินัยนี่มันเป๋นพุทธบัญญัติเนาะ วินัยนี่นะ คล้ายๆ กับกฎหมายอะเนาะ แต่ธรรมะนี่ก็คือว่ามันเป๋นคุณธรรมตี้อยู่ในใจ๋ กตัญญูกา เมตตากรุณากา เนี่ย อันนี้เป๋นธรรมะ ไอ้วินัยนี่เป๋นกฎหมาย วินัยนี่เป๋นพุทธบัญญัติ คือพุทธเจ้าเปิ้นทรงบัญญัติไว้ ธรรมะนี่เป๋นกำสอน หื้อเฮาได้ฮู้ว่าอะหยังดี อะหยังชั่ว อะหยังผิด อะหยังถูก แล้วก็วิธีก๋านต่างๆ เปื้อตี้จะหื้อเฮาเป๋นคนดี หื้อเฮารอดป๊นจากความชั่ว พระพุทธเจ้าพระองค์สอนว่า กฎแห่งความถูกความดี แล้วก็ความผิดความเสียน่ะ มันเป๋นของตี้มีอยู่แล้วเนาะ เป๋นของตี้อยู่มีหั้นแล้ว เปิ้นฮ้องว่าธรรมะ หมายความว่า เถิงแม้พระพุทธเจ้าพระองค์จะบ่ทรงสอนเลย ถ้าใผไปทำสิ่งนั้นเข้าไป ผู้นั้นก็เป๋นอันว่าทำถูก แล้วก็เป๋นผลดีกับเขา แต่ถ้าใผไปทำในสิ่งตี้ผิด ผู้นั้นก็เป๋นอันว่าทำผิด แล้วก็เป๋นผลเสียกับตั๋วเขา ความถูกความผิดนี่นะ ญาติโยม เป๋นของตี้มีกฎเก๋ณฑ์อยู่ในตั๋วของมันนะ ส่วนองค์พระสัมมาสัมพุทธเจ้าพระองค์เป๋นผู้ตี้จี้จ้องบอกว่าอะหยังผิด อะหยังถูก นะ เปรียบเหมือนว่าพระองค์จี้บอกตาง จี้บอกตาง จี้บอกตางเดินเนี่ยนะ พระองค์จี้บอกแก่คนตี้เดินทางหื้อฮู้ว่า มีหลุมมีโม่งตั๊ดหั้นเน่อ มีหนามอยู่เน่อ นะ แต่ แต่พระองค์บ่ใจ้เป๋นผู้ตี้ขุดหลุม พระองค์บ่ใจ้เป๋นผู้ตี้เอาหนามไปขวางไปปักไว้ เหมือนกับครูสอนนักเรียน สอนนักเรียนว่า 2 บวก 2 นั่นน่ะ ตี้ถูกเป๋นสี่ แต่ความจริงกฎเก๋ณฑ์ตี้ว่า 2 บวก 2 เต้ากับ 4 เนี่ย มันเป๋นกฎเก๋ณฑ์ตี้ถูกต้องอยู่ในตั๋ว บ่ใจ้ครูเป๋นผู้ตี้สั่งหื้อมันถูก มันถูกในตั๋วหั้นแล้ว 2 บวก 2 เป๋น 4 มันถูกในตั๋วหั้นแล้ว เพียงแต่ว่าครูเปิ้นสอนหื้อเฮาได้ฮู้ ว่า 2 บวก 2 เป๋น 4 ตี้จริง 2 บวก 2 มันก็ตึงเป๋น 4อยู่ในตั๋วหั้นแล้ว แต่เฮาก็ต้องเฮียนฮู้ ศรัทธาญาติโยม องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็ทรงอยู่ในฐานะของผู้ตี้บอกตาง แก่คนตี้เดินตาง แล้วก็เป๋นครู สัตถาเทวมนุสสานัง เป๋นครูของมนุษย์และเทวดาทั้งหลาย นี่ ศรัทธาญาติโยม เฮาจะมาอู้กั๋นโดยเหตุผลแล้วนี่ เฮาก็บ่เจื้อว่าคุณธรรมต่างๆ จะมีผู้มาแต่งตั้งไว้ จะต้องมีคนสั่งไว้ว่า หื้อสิ่งนี้ดี หื้อสิ่งนี้เถิงจะดี จะต้องมีผู้มาบัญญัติว่าสิ่งนั้นชั่ว สิ่งนั้นเถิงจะชั่ว ถ้าหากมีผู้ใดผู้นึ่งมาตั้งความดีความชั่วไว้ ก๋านเยียะก๋านกระทำอย่างอั้น ก็คงจะเป๋นความดีความชั่วเฉพาะในวงก๋านของผู้ตี้นับถือเต้าอั้นนะ พระพุทธเจ้าเปิ้นสอนว่า ความกตัญญูเป๋นความดี ใผจะมีเจื้อจาติใด ศาสนาใด สูงต่ำดำขาว เนาะ เกิดประเทศใด บ่ว่าจายว่าญิง นะ บ่ว่าคนน้อยคนใหญ่ นับถือศาสนาอะหยัง ถ้าหากว่ากตัญญู ก็ถือว่าเป๋นคนดีทุกคนน่ะ แล้วคนตี้บ่เฮียนธรรมะเลย บ่ฮู้จักพระพุทธเจ้า บ่ฮู้ว่าพุทธเจ้าสอนอะหยัง แต่ถ้าเขามีความกตัญญูเกิดขึ้นมา ก็เต้ากับว่าเขามีธรรมะ เขาเป๋นคนดี เขามีความดี ศรัทธาญาติโยม มีข้อตี้น่าจะทำความเข้าใจ๋แถมข้อนึ่ง ญาติโยม คือจ๋ำนวนของธรรมะเนี่ย นะ ท่านผู้ฟังญาติโยม ถ้าเฮาจะเอาพระไตรปิฎกตึง84,000 พระธรรมขันธ์มาอธิบาย เอาตั๋วเลขมาจับ ต๋ามความฮู้สึกของคนทั่วไปก็จะฮู้สึกว่า โอ้ ธรรมะมีนักแต๊นักว่า นะ นักขนาด เวลาเฮาไปฟังพระเทศน์ พระบางรูปบางต๋น หรือว่านักปราชญ์บัณฑิตบางท่านบางคน เปิ้นก็บอกว่า ธรรมะมี84,000 พระธรรมขันธ์เน่อ หรือว่า84,000 ข้อ เฮาหันตั๋วเลขแล้ว โอ้ นักแต๊นักว่า จะเอาอะหยังมาจ๋ำปะล้ำปะเหลือ บางคนก็เถิงขั้นท้อใจ๋ ไปนั่งผ่อตู้พระไตรปิฎก พับต๋ามาบมาบมาบ เฮาจะอ่านหมดก่อ 45 เล่มนี่ ฮู้สึกหมดหวัง หมดหวังตี้จะปฏิบัติธรรม หมดหวังตี้จะเฮียนฮู้ธรรมะ กึ๊ดก้าเอาตั๋วเลข นะ กึ๊ดง่ายๆ ว่า เอ๊ะ ถ้าเฮามีอายุ 70 นะ ญาติโยมตังหลาย เฮาก็ โอ้ มีชีวิตไป 25,000 กว่าวัน โอ้ บ่ปอก้า ถ้าเฮาจะเอาวันละข้อละข้อเนี่ย ชีวิตของเฮา70 ปี๋นี่นะ โดยเฉลี่ย ก็บ่เถิง30,000 วันนะ เอาเท่าธรรมะนี่ ธรรมะมี 84,000 ก่อนน่ะ แต่ชีวิตของเฮาโดยเฉลี่ยอายุขัยตี้จะอยู่บนโลกนี้แค่ 70 ปี๋ เฮาเฮียนฮู้เข้าใจ๋ธรรมะวันละข้อละข้อ เฮาก็จะต๋ายละนี่ ศรัทธาญาติโยม ถ้ากึ๊ดอย่างอี้ก็จะท้อ จะไปท้อเน่อ บ่ควรดีท้อ บ่จ๋ำเป๋นต้องเอาตึงหมด ความจริงธรรมะแต๊ๆ เนี่ย มันมีนึ่งเดียว มันเป๋นอย่างเปิ้นฮ้องว่า เอกภาพ นะ เอกภาพ มันอยู่ตี้จิตเนี่ย มันอยู่ตี้ดวงจิต มันเป๋นอันเดียว มันเป๋นสิ่งเดียว หมายถึงอาก๋านตี้จิตของเฮาเนี่ย มันฮักถูกฮักดี ก็ว่าจิตของเฮามันชอบความถูกความดี นะ ส่วนตี้เฮาเฮียนเฮียนกั๋นมา จ๋ำจ๋ำกั๋นมา ฮู้ฮู้กั๋นมา เป๋นต๋ำรับต๋ำรา นะ อันนี้เฮาเฮียนอาก๋านของธรรมะปู้นลอ นะ แต่ถ้าเอาแต๊ๆ นะ นั่นคือดวงจิตเนี่ย เฮาดู เฮาผ่ออาก๋านตี้แสดงออก มันก็มีนักแต๊นะ อันนี้เฮาก็ลองนึกผ่อ นึกผ่ออย่างพลังงานไฟฟ้าเนี่ย ถ้าเฮาผ่อตั๊ดตี้เฮาใจ๊เนี่ย เฮาก็จะหันว่าไฟฟ้านี่มันมีนัก นะ ตู้เย็นนี่เย็นเลย เตารีดนี่ฮ้อนเลย เครื่องต้มน้ำ หม้อต้มน้ำ พัดลมนี่หมุนจ้นๆ แอร์นี่เย็นเฉียบ นะ อันนั้นไฟฟ้าเป่งแจ้ง เอามือไปกดสวิตช์แจ้งเป่งลึ่ง ไฟฟ้าแสงสว่างก็ยังแยกออกไป เป๋นไฟเขียว ไฟแดง ไฟเหลือง เนี่ย ไฟเป๋นสี เป๋นสี อันนี้เฮาผ่ออาก๋านของไฟฟ้า ทีนี้ถ้าเฮาจะตวยไปผ่อแถมว่า ต้นก๋ำเนิดไฟฟ้านี่เกิดมาจากไหน ก็หื้อคนคนนึ่งออกจากตู้เย็น นะ คนนึ่งออกจากเตารีด แล้วก็คนอื่นๆ นี่ออกจากจุดก๋ำเนิด เนาะ แล้วก็เตียวย้อนไป เตียวย้อนไปต๋ามสายไฟ จากปลั๊ก จากสายไฟไปตี้คัทเอาท์ ไปตี้สะพานไฟ ไปตี้หม้อมิเตอร์ จากสายไฟมาบ้านเฮาก็ไปสายไฟใหญ่ สายไฟฟ้าแรงสูง ไปหากำเนิด ย้อนไป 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 ผลตี้สุดทุกคนนั้นก็จะไปรวมกั๋นตี้โรงไฟฟ้า ไปรวมกั๋นตี้หั้น อันนี้มาจากตู้เย็น อันนี้มาจากทีวี อันนี้มาจากไฟฟ้าดวงสีแดง สีเขียว มาจากอะหยัง น่ะ อันนั้นตังป๋าย แต่แหล่งก๋ำเนิดมาทุกคนจะไปรวมกั๋นตี้หั้น น่ะ ตั๋วพลังงานไฟฟ้าแต๊ๆ มันมีนึ่งเดียว ปะ ไปปะกั๋นตี้โฮงไฟฟ้า ไฟฟ้ามันตวยสายไฟฟ้า ไฟหลวง ไฟแรงสูงมันเส้นใหญ่ เฮามาผ่อ เวลาเฮาโดยสารรถ เฮานั่งรถไป เฮาผ่อ ดอยเป๋นม่อนเป๋นม่อนนะ เสาสูง เสาเหล็ก แล้วก็สายมาบ่กี่เส้นนะ ข้ามจังหวัดเป๋นจังหวัดเนี่ย ญาติโยม แล้วเปิ้นก็เอามาจ่ายหื้อบ้านเฮากระจายไป ไฟฟ้าแรงสูงแรงต่ำ แล้วก็เอามาใจ๊ ใส่ตู้เย็น ใส่พัดลม ใส่เตารีด ใส่เตาอบ ใส่ไมโครเวฟ ใส่หม้อหุงข้าว ต้นมันก็คือปุ้นน่ะ นะ ตี้เฮาหันนะ มันเป๋นอาก๋าน เฮาหันนะ ธรรมะก็เหมือนกั๋นเน่อ ศรัทธาญาติโยม ธรรมะก็เหมือนเดียวกั๋น องค์กุณตี้ฮ้องว่าธรรมะมีนึ่งเดียว มันอยู่ตี้จิตของเฮานี่นะ ถ้าเฮาฮักถูกฮักดี นะ เมื่อเฮาเข้าใจ๋ความถูกความดี ก็เหมือนเมืองตี้มีโฮงไฟฟ้า ใจ๊ได้หลายอย่าง นะ ศรัทธาญาติโยม ใจ๊ได้หลายอย่าง ต่อป้อต่อแม่ ธรรมะออกมาก็เป๋นความกตัญญูกตเวที ต่อเปื้อนต่อฝูง ต่อเปื้อนร่วมงาน ธรรมะออกมาก็คือความซื่อสัตย์สุจริต ต่อผู้หลักผู้ใหญ่ ธรรมะตี้ออกมานั่นก็คือความอ่อนน้อมถ่อมตน ก๋านเคารพนับถือ ต่อผู้น้อย ธรรมะตี้ออกมาก็คือเมตตากรุณา เนี่ย ศรัทธาญาติโยม อันนี้อาก๋านของเปิ้น นะ ต้นแต๊ๆ นั่นก็คือใจ๋ของเฮา คนเฮาถ้ามีใจ๋กตัญญู แล้วก็แสดงออกมาตางความกตัญญู คนเฮาถ้ามีใจ๋ซื่อสัตย์ แสดงออกมา คนเฮาถ้ามีใจ๋เคารพ คนเฮาถ้ามีใจ๋เมตต๋า มันก็แสดงออกมา แต่ถ้ามีใจ๋จะทำแล้ว นะ ถ้าบ่มีใจ๋จะทำแล้ว มันก็บ่แสดงออกมา นะ ญาติโยม เฮาจะแสดงต่อบุคคลใดชนิดใด ธรรมะก็จะออกมาต๋ามความเหมาะสมสำหรับคนนั้น อู้ง่ายๆ ก็คือว่า คนมีธรรมะจะดีต่อทุกคน นะ คนตี้บ่มีธรรมะนี่มันจะเลือก ดีกับฉัน ฉันบ่ดีกับเธอ ก็มันก็จะเป๋นอย่างเงี้ย แสดงว่าบ่มีธรรมะเตื้อ ถ้าคนตี้มีธรรมะนี่ดีทุกคน ดีตี้ปรากฏออกมาก็คือรัศมีของธรรม รัศมีธรรมะมันจะเปล่งแจ้งออกมา ศรัทธาญาติโยม นะ ใผก็ใค่เข้าหาสมาคม ด้วยเหตุตี้อู้จ๋ามานี้ ญาติโยม ถ้าท่านผู้ฟังตังหลายโดนถามว่าธรรมะคืออะหยัง ก็ตอบไปเลย ตอบเขาไปเลย บางทีมีคนถาม ฟังตุ๊เจ้ามาเมินบ่ฮู้กี่ปี๋ ธรรมะ ธรรมะคืออะหยัง ก็ตอบไปเลยว่า ธรรมะคือความฮู้สึกฮักถูกฮักดี ตี้มันเกิดขึ้นในจิต ฮ้องว่าธรรมะ นะ ตอบได้ง่ายๆ นี่ ศรัทธาญาติโยม หรือว่าจะตอบไปแถมอย่าง นะ หื้อเข้าท่าไปแถมน้อย ถ้าเขาถามว่า โอ้ ฟังเตสน์ฟังธรรมมาเนี่ย ธรรมะคืออะหยัง ก็ว่าไป ธรรมะคือขันติ ธรรมะคือวิริยะ คือหิริโอตตัปปะ อันนี้ก็ขอบเขตมันก็แคบลงมาแถมน้อย ศรัทธาญาติโยม บางคนเข้าใจ๋ว่าธรรมะเป๋นเรื่องนึ่งต่างหากจากก๋านบริหารชีวิต ถ้าจะทำมาหากิ๋น ก็ยังบ่ต้องอู้เถิงก๋านปฏิบัติธรรม โอ้ ถ้าเมาอู้ธรรมะ เมาฟังเตสน์ฟังธรรมนี่ก็กั้นนะกะต้านเนี่ย ตี้จริงบ่ใจ้นะ เถิงวันนี้เฮาทำงานนี่เฮาเป๋นธรรมะ ก๋านปฏิบัติธรรมเนี่ยคือก๋านทำงานนะ เฮา ต้านผู้ฟังญาติโยมลองพิจารณา ถ้าจะปฏิบัติธรรมะ บางทีบางคนก็ว่า โอ้ ถ้าจะมาอู้ธรรมะ ก็บ่ต้องทำมาหากิ๋นเนี่ย ถ้าจะทำมาหากิ๋น ก็บ่ต้องอู้ธรรมะ ถ้าจะปฏิบัติธรรมะ ก็บ่ต้องอู้เถิงเรื่องกิจก๋านงานก๋านบ้าน เนี่ย เมื่อกึ๊ดอย่างอี้แล้ว ก็เลยเอาก๋านปฏิบัติธรรมไว้สำหรับเวลาว่าง รอว่างก่อน ก้อยเข้าวัด รอว่างก่อน ก้อยฟังธรรม ตี้จริง ธรรมะมันอยู่ในชีวิตประจ๋ำวันเฮา บ่ว่าจะอยู่ตี้ไหน นะ หรือบางอันก็จะมีคนกึ๊ดว่า รอหื้อเฒ่าเหียก่อน นะ บ่าเดี่ยวนี้ยังยุ่งอยู่ วันนี้ยังต้องเป๋นกรรมก๋าน วันนี้จะต้องทำงาน วันพูกติดประชุม วันฮือติดราชก๋าน เมื่อเรื่องนี้ก็จะไปหั้นไปนี่ นะ บึดจะไปหั้นไปนี่ โอ้ มันยุ่ง บ่มีเวลาเข้าใจ๋ธรรมะ บ่มีเวลาปฏิบัติ ตี้กึ๊ดอย่างอี้ ก็เพราะว่ายังบ่เข้าใจ๋ความหมายของธรรมะแต๊เตื้อ นะ แล้วก็ความมุ่งมั่นมุ่งหมายในก๋านปฏิบัติ ยังเข้าใจ๋ว่าธรรมะเป๋นเรื่องของพระของตุ๊ ยังเข้าใจ๋ว่าธรรมะเป๋นเรื่องของคนเฒ่า ธรรมะเป๋นเรื่องของคนตี้อยู่วัดอยู่วา เป๋นก๋านทำเปื้อพระพุทธเจ้า หรือว่าเปื้อใผคนใดคนนึ่ง แต่สำหรับญาติโยม ถ้าเฮาตรองพิจารณาดีๆ เนี่ย ธรรมะมันก็คือความถูกกับความดี อย่างตี้ว่ามาน่ะ ความถูกความดี มันก็เป๋นเรื่องก๋านเรื่องงานเนาะ ตี้ว่าถูกก็คือทำงานถูก ตี้ว่าดีก็คือทำงานดี ถ้าทำงานถูกทำงานดี มันก็เป๋นธรรมะ เจ้ามาแป๋งใจ๋ไปอย่างใด ถ้าแป๋งใจ๋ไปตางถูก แป๋งใจ๋ไปตางดี ก็แสดงว่าเฮามีธรรมะวันค่ำ เจ้ามาแป๋งใจ๋ไปบ่ถูก แป๋งใจ๋ไปบ่ดี ก็วันนี้วันค่ำเฮาก็บ่มีธรรมะ ผู้ปฏิบัติธรรมก็คือผู้ตี้ทำงานหื้อถูก ทำงานหื้อดี ตรงกั๋นข้าม ถ้าทำผิด ทำเสีย ทำบ่ดี อันนี้ก็บ่ได้ปฏิบัติ เนี่ย ความหมาย ธรรมะมันอยู่กับงาน ธรรมะมันเกิดกับงาน แล้วก็ธรรมะมีประโยชน์ ในก๋านตี้จะหล่อเลี้ยงงานหื้อเกิดขึ้นโดยตรง อย่างกับพระพุทธเจ้าเปิ้นสอนว่าอิทธิบาทสี่ อิทธิบาทสี่คือหัวใจ๋ของนักทำงานดู อิทธิบาทสี่ก็คือฉันทะ วิริยะ จิตตะ วิมังสา คือว่าฮักงาน เมื่อฮักงานแล้วก็หื้อหมั่น หื้อขยันทำงาน เมื่อหมั่น เมื่อขยันแล้วก็จะต้องเอาใจ๋ใส่ เมื่อเอาใจ๋ใส่แล้วก็ต้องศึกษาค้นคว้าหาเหตุหาผลในก๋านงานนั้น เฮาลองกึ๊ดผ่อว่าธรรมะหมู่นี้ มันเกิดขึ้นพร้อมกับก๋านทำงาน มันเกิดขึ้นพร้อมกับขณะตี้เฮาทำงานอยู่หั้นน่ะ อย่างเฮาจะลงมือทำอะหยังสักอย่างนี่ เฮาฮักก่อ เฮาฮักตี้จะทำก่อ เมื่อเฮาฮักตี้จะทำแล้ว เฮาหมั่นก่อ เฮาหมั่น เฮาขยันก่อ มีความเพียรก่อ ความฮักนี่คือฉันทะ ความปอใจ๋ตี้จะทำ เมื่อเกิดความปอใจ๋ เมื่อเกิดความฮักตี้จะทำแล้วก็ต้องเปียรน่ะ มีความเปียร เปียร เปียรขยัน เอาใจ๋ใส่ดูแล เนี่ย ตี้ว่าฮักงาน ตี้ว่าฉันทะนี่ก็หมายความว่าฮักงานตี้ก่ำลังทำ อย่างขณะนี้ พระก่ำลังเผยแผ่ธรรมะ ถามว่าพระตี้เผยแผ่ธรรมะนี่ฮักก่อ ฮักงานก่อ ฮักงานเผยแผ่ ฮักงานเตสน์ ฮักงานสอน ฮักงานบรรยาย จิตของเฮา ญาติโยมตังหลาย ฮักตี้จะฟังเทศน์ฟังธรรมก่อ ปอใจ๋ก่อ ถ้าเฮามีธรรมอิทธิบาทข้อนึ่ง ข้อแรก มีฉันทะ มีความปอใจ๋ มีความฮัก จิตใจ๋ของเฮาฮักตี้จะทำ นะ ศรัทธาญาติโยม จิตใจ๋ของเฮามันก็จะจดจ่ออยู่ขณะนี้ มันบ่ใจ้ตะวา มันบ่ใจ้วันพูก ญาติโยม เอาไว้วันพูกวันฮือนี่มันบ่มีหรอก มันขณะบ่าเดี่ยวนี่หรอก ใจ๋เฮามีฉันทะ นี่ ศรัทธาญาติโยม ณ ปัจจุบัน อันตี้สอง วิริยะ คือความเปียร ความเปียรคือความหมั่นนะ นะ ท่านผู้ฟังญาติโยม ความหมั่นก็เหมือนกั๋น ทำงานไปตวย ขยันไปตวย บ่ใจ้วันนี้นะ ติดทำงานไว้ วันว่างๆ ก้อยเยียะก้อยทำ ก็คือปัจจุบัน นะ เฮาบำเพ็ญวิริยะ ก็คือแยกก๋านทำงานกับความขยันไว้คนละตี้คนละวัน มันบ่ใจ้อย่างอั้น มันทำพร้อมกั๋น เนี่ย ก๋านทำงานก็ทำตวย มีความขยันตวย อย่างเฮากิ๋นข้าวน่ะ เคี้ยวไปตวยก็ได้รับรสชาติอาหารตวย แล้วลืนไปก็อิ่มไป กิ๋นไป ข้ออื่นๆ นี่ก็เหมือนกั๋นนะ ญาติโยมใส่ใจ๋ในงานตวย หาเหตุหาผลตรึกตรองพิจารณา นี่ศรัทธาญาติโยม ก็ขอสรุป ข้อสรุป ข้อสรุปง่ายๆ ว่า จะเยียะอะหยังก็ต๋าม หื้อทำถูกตวย ทำดีตวย อันเนี้ยคือก๋านปฏิบัติธรรมเนาะ ก็เดี๋ยวก้อยมาต่อ ผ่อเวลาแล้วหมดเหียละ หมดเหียแล้ว แต่ว่าหมดบ่หมดบ่ดายนะ ส่งท้ายนี่ก็หื้อญาติโยมลองโทรมาอู้ แล้วอาตมาจะพักฟั่งไหลหนีไปไหนเตื้อเน่อ วันนี้อยู่คนเดียว อยู่ต๋นเดียว จะไปเบื่อไปก้ายเตื้อ วันนี้จัดรายก๋านคนเดียว บ่จัดก็ถามหา บ่มาก็ก้องหา วันนี้ก็ลากยาวต๋นเดียว ก็เดี๋ยวไปต่อกั๋นชั่วโมงตี้สอง 0998366322 0998366322 อ้าว โทรมา แจ้งผลก๋านฮับฟัง อยู่ตี้ไหนตังใด ลองโทรมาบอก โทรมากล่าวหื้อกั๋นได้ฮู้ จะได้ฮู้ว่าบ่ได้อู้อยู่คนเดียวเอกอะ อู้คนเดียวเป๋นชั่วโมงปู้นกา บ่มีคนฟังกา อยู่ตี้ไหนตังใดก็แจ้งพิกัดมาตวยเนาะ ฮับสายแรกก่อนเนาะ เจริญพร เจ้า ไหว้สาเจ้าพระอาจารย์ จากเวียงป่าเป้าเจ้า โอ้ แม่ชีก็ยังฟังอยู่เนาะ เจ้า แม่นแล้วเจ้า โทรตึงบ่ตัน เผื่อซ้ายเผื่อผิด วันนี้เอากำแรกเลยเจ้า สาธุเจ้า โมทนา เจ้า แม่ชี มีธรรมะ กันธนี โอ้ เจ้า เจ้า ฝึกใจ๋ตวยเจ้า สาธุ สาธุ เจ้า ก๋ำลังใจ๋เจ้า แม่ชี สายแรก 0998366322 ญาติโยมตี้จะแจ้งเรื่องรถเรื่องหยังก็จะแจ้งก็ได้เน่อ ต๊ายรายก๋านช่วงตี้สอง สายบุญเจียงใหม่เจียงตุง อยู่ในเวียงเจียงใหม่หนองผาขาว แล้วก็สายอาจ๋ารย์จิรเดช บ่าเดี่ยวนี้มีสี่ห้ากั๋น ก็จ๋ำกัดเอาไปแค่ 30 กั๋นก็ปอแล้วนะ ตี้เฮาจะไปตานเตียนกั๋นนะ ไปหลายมันอิด เอาไป 30 ก็ปอ กู้เตื้อนี่ 100 ป๋าย 50 ป๋าย เจริญพร เจ้า กราบไหว้สาเจ้าท่านพระครู อ้าว แม่นวลเนาะ ดอยป่าแดดนะเจ้า ป่าแดด ฟังชัดดีเนาะ ชัดเจนดีเจ้า อยู่แม่นวลปาง 104 นะเจ้า 104 เนาะ เจ้า 104 วัดฝายหิน 104 ฝายหิน ชัดเจนดีเจ้า โมทนา ป่าแดด แม่นวล ป่าแดด เจ้า ดอนใจ๋ สาธุ สาธุเจ้า 0998366322 เจริญพร ฮัลโหล สวัสดีค่ะ โทรจากไหน บ้านป่าแล้วค่ะ ฮะ ป่าแล้วกาดเมฆค่ะ หนองห้านี่ค่ะ แม่สุมาลีค่ะ แม่สุมาลีอยู่ไหน อยู่ที่บ้านป่าแล้ว อ๋อ อำเภอ ลุงนัทก็รู้จักนี่ไง อำเภอบอกด้วย คนอื่นจะได้รู้ ในเมือง ในเมืองค่ะ อ๋อ เมืองเจียงใหม่เนาะ ลำปาง อั้นกะ ต้องบอกครบๆ คนอื่นเปิ้นฟังบ่ใจ้ฮู้เหมือนเฮาดอก จ้า จ้า ฟังคลื่นบุญญาวาสเนาะ จ้า จ้า ชัดเจนดีก่อ ชัดเจน ชัดแจ๋วดีเนาะ จ้า วันพุธยังเจอกันเลยค่ะ แม่นละ แม่นละ ปะกั๋นแล้ว อยู่ดีมีสุขเน่อ จ้า สาธุ สาธุ สายต่อไป เจริญพร กราบไหว้สาท่านพระครูเจ้า อ้าว โทรจากไหนอุ้ย แม่ศรีกู นุสารธุระ บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปางเจ้า หนองล่องลำปาง ฟังคลื่น มจร ก่ะ แม่ศรีกุล เจ้า เจ้า ได้ฟังชัดดี เจ้า ชัดเจนดีก่อ ชัดเจนดีเจ้า เขาแล้วตันอะหยังได้แม่ฝากแม่น้อยไปเน่อ ได้ฮับแล้ว ได้ฮับแล้ว เจ้า อนุโมทนา ไปก็ไปได้เนาะ สาธุ อย่างวันนั้นกั๋นน่ะ เต้าใหม่ไปไหนแม่ เป๋นหยัง ไปไหนบ่ได้ก็ฟังวิทยุเอาเน่อ เจ้า จะไปฝืนร่างก๋าย แล้วจะไปรบเร้าลูกหลานล้ำไป ไปบ่ได้ก็อยู่บ้าน เจริญพร เจ้า กราบไหว้สาเจ้าท่านพระครู อ้าว โทรจากไหน แม่คำนวณ ตาช่อนเจ้า อ๋อ อำเภอเมืองปานเจ้า แจ้ซ้อน แม่คำนวณ ฟังสถานีก็ว่าฟังเฟซบุ๊ก ฟังเฟซบุ๊กเจ้า ดีกะ ได้ฟังตางเฟซบุ๊กอีกก็ดีอะ เจ้า ก๋วยเตี๋ยวมันบ่ได้อยู่ วันนี้อันฟังไปตวย ลุกงากางของไปตวย โมทนา เจ้า แจ้ซ้อน ขอไปตวยกั๋นเน่อ แจ้ซ้อนนึ่งกั๋นกะ เจ้า ก็ได้กะ บ่มีปัญหาหยัง เจ้า เจ้า รวมตั๋วกั๋นเหีย กราบไหว้สาเจ้า รวมตั๋วกั๋นเหียเน่อ เจ้า ตางลำปางนี่หื้อแจ้งต้านมหาหั้นเน่อ ใผจะไปอะ มันจะสูนกั๋น หื้อโควต้าลำปาง 10 กั๋น เวียงป่าเป้า เจียงฮาย 10 กั๋น เจียงใหม่ ละปูน 10 กั๋น เอา 30 กั๋นอะ ตี้ไหน 10 กั๋น 10 กั๋นก็เปาะ เจริญพร ครับ ไหว้สาครับ พระครูครับ อ้าว โทรจากไหน ผมวินสันขี้เหล็ก เจ้าพ่อครับ โอ้ ฟังสถานีไหนนี่ ของอัน 104 กะ 104 ครับ ได้ยินถี่เนาะ ได้ยินชัดๆ เนาะ อ๋อ สันขี้เหล็กนี่นะ ครับ ชัดเจนครับ ฝนตกเหรอ ก่ำลังตกวันนี้ แต่ว่าแลงวันนี้เนาะ สองอาทิตย์ ปอจุ่มปอเย็นน่ะเนาะ ครับ มีน้ำตกกับมีน้ำแล้ว โมทนา ครับ นี่ได้อันลงต้งลงนา ฝนตกมากะ เห็ดกาหน่อกากะเนาะ ของกิ๋นอยู่บนฟ้า ฤดูก๋าลนี่เป๋นฤดูก๋าลเห็ดนะ เห็ดถอบบ่มีแล้ว นี่ก็จะเป๋นเห็ดใบ เห็ดไข่ห่าน ไข่เหลือง เห็ดลม เห็ดคน นี่กะเนาะ 0998366322 หื้อได้สัก 10 สายแล้วจะพักก่อน เจริญพร เจ้า กราบไหว้สาเจ้า พระครูอภิวัฒน์เจ้า โทรจากตี้ไหน จากแม่จันทร์พลอย แม่ฮ้อยเงิน ดอยสะเก็ดเจ้า โอ้ แม่จันทร์พลอยเนาะ เจ้า แม่ฮ้อยเงิน ดอยสะเก็ด เด็ดสะกอย เจ้า ฟังชัดดีก่อ พระครูอภิวัฒน์ อันบรรยายวันนี้ม่วนดีนะเจ้า ม่วนแล เจ้า มีความ ว่าไป เปรียบเทียบกั๋นหลายอย่างนะเจ้า ได้เปรียบเทียบหันชัดเจนเนาะ เจ้า ถ้าบ่เปรียบเทียบเฮาก็นึกบ่ออกเนาะ แม่นละเจ้า ธรรมะก็คือความดีนั่นน่ะเจ้า ความดีความถูกนี่กะเนาะ เจ้า แต่เดี๋ยวฟังต่อ โทรศัพท์นะ อู้เถิงโทรศัพท์นะพระครูเจ้า โอ้ มันบ่เที่ยงเจ้า ศึกษายาก เวลาอินเทอร์เน็ตบ่ดีก็บ่ได้สื่อสารกับใผ เวลาไลน์บ่มีอะหยังก็ศึกษายาก มันบ่เหมือน ธรรมะบ่เหมือนวิทยุนะเจ้า แน่นอน แน่นอน อันนี้ เจ้า เฮาอยู่กับธรรมะนี่มันแน่นอน นะ เจ้า เจ้า ม่วนอกม่วนใจ๋นะ เจ้า เป๋นก๋ำลังใจ๋หื้อพระครูทุกๆ อย่างทุกๆ เรื่องนะเจ้า อยู่ดีมีสุขเน่อ เจ้า กราบไหว้สาเจ้า วันนี้ พระครูสุเมธเปิ้นบ่ได้มา อาตมาก็เลยเหมากะ เหมาต๋นเดียวกะ วันนี้ พระครูสุเมธเปิ้นไปต่างจังหวัดก็ปิ๊กค่ำบ่กะ อ้าว 0998366322 เอา ใผจะอู้จะจ๋า เหลือแถมสี่สาย หื้อครบ 10 สาย ขอบคุณตี้โทรมา ฮับสายก่อน เจริญพร ไหว้สาเจ้า อ้าว โทรจากตี้ไหน แม่น้อยบ้านตาโทกเจ้า แม่น้อยตาโทกกะ เจ้า ตี้ปะกั๋นวันนั้นน่ะ เจ้า เออ แม่น้อยตาโทกลำปางนี่ เจ้า ไปไหนก็ไป ฟังจังหวัดเด้อ ใจ๋เถิงเนาะ แม่น้อยเขานี่ เจ้า ไปไหนไปกั๋น ใจ๋เถิงขนาดละ ม่วนเนาะ เออ ก็เดี๋ยวมาหล่อเตียนแถมเด้อ ตี้ตุ๊ลุงดอยนะ มาหล่อเตียนแถม แม่เอาของใส่ไปแล้วเจ้า ฝากหอมมาแล้วกะ เจ้า เป๋นหยัง เป๋นหยัง มันบ่มีใผไปนะ ไว้โอกาสหน้า โอกาสหน้า โมทนา เจริญพร อ้าว เจริญพร เจ้าค่ะทุกคน อันนี้อยู่เมืองวะ เมืองวะแหละ เจ้า เมืองวะ เจ้า อ๋อ ฟัง ฟังชัดดี เจ้า เจ้า ฟังชัดดีก่อ ฟังชัดดี 104 เจ้า 104 เนาะ เจ้า ฝนก๋ำลังจะตกมืดมาแล้ว เออ ไปตางอั้น แม่ริม ไปตางสันผีเสื้อสันทราย พวกก็ฟังชัดดีเหรอ อาตมาไปวันนั้นน่ะ เจ้า เออ ไปแม่ริมวันนั้นน่ะ ฟังชัดดีเหรอ 104 นี่ เจ้า เจ้า เออ ขอบคุณเนอะ ขอบคุณ ขอบคุณ อีกสองท่าน 0998366322 เจริญพร โทรจากไหน ถ้าเจียงใหม่นี่จะไปจอยนี่ติดต่อได้ไหนเจ้า ได้ก่ะ โยมมันคนเดียวก็ว่าหนึ่งคัน มันก็ถ้าจะได้เป๋น 10เหมือนกั๋นนะ เออ 10 ก็โยมก็หารถเลย หารถเอง พอใจ๋รถคันใด เปิงใจ๋รถใผ โยมก็หารถเองเลยเนอะ เจ้า แล้วก็จะ มันต้องติดต่อใผกั๋น เออ แจ้งเนี่ยก่ะ แจ้งอาตมาเนี่ยก่ะ ว่าโยมจื้อหยังอะ ผู้นำบุญอะ อ๋อ โยมแดงเจ้า โยมแดง ก๋ำลังจะไปสอบเปลี่ยน โยมแดงอยู่ไหน อยู่ อยู่แอ่งจ๊างคานเจ้า เออ อั้นก่ะ จ๊างคาน ชม. หนึ่งคันอี้เนาะ เออ แล้วก็แจ้งท่านเนาะ เออ เบอร์โทรหยังอะ เบอร์หยัง ไป ไปวันตี้เต้าใดเจ้า ไปวันตี้ 23 สิงหา ก็เดี๋ยวจะอู้รายละเอียด รอฟังในวิทยุนี่เนอะ เจ้า มันยังบ่มีเวลา วันเนี้ยมีเวลา เออ จับพอดีด่ะ เออ เจ้า จับพอดี ก็เดี๋ยวจะอู้รายละเอียดในวิทยุ ได้ฮู้เหมือนกั๋น อ๋อ เจ้า เออ เบื้องต้นก็แจ้งไว้ก่อนกั๋น ก็วันก่อนนะก็มีในเมืองเหมือนกั๋นอะ เปิ้นว่า หื้อเอ่ยว่าสายบุญเจียงใหม่เจียงตุงว่ะ เชียงใหม่เชียงตุง นี่นะ หนึ่งคันนี่ว่ะ เดี๋ยวนี้มีห้าคันแล้วนะ ตี้แจ้งเนี่ย ก็อันถ้าเป๋นลำปางนี่แจ้งตี้ท่านมหาสมชาติปู้นนะเนอะ บ่ต้องโทรมาตี้อาตมา ถ้าเป๋นตางเวียงป่าเป้านี่บ่ได้ยินเตื้อ บ่อู้เตื้อ เวียงป่าเป้าก็หื้อแจ้งตี้แม่จิรพันธ์กับแม่พร บ้านหัวเวียง เจียงใหม่ละปูนนี่แจ้งตี้อาตมา ก็จะแบ่งเวลากั๋นนี่อี้ ลำปางเหีย 10 คันนี่นะ เจียงฮาย 10 คัน เจียงใหม่ละปูน 10 คัน เอาไป30 คันก็ปอเนาะ จะไปตี้ไหนอย่างใดก็เดี๋ยวรอฟังรายละเอียด จะอู้ในวิทยุ ถ้าอู้ตอบโต้ตางโทรศัพท์นี่มันเสี้ยงสตางค์แล้วมันก็เปียงเวลา มันก็อู้ได้คนสองคน ถ้าอู้วิทยุนี่มันฮู้ตึงหมู่เนาะ อ้าว เจริญพร นมัสการเจ้าท่านพระครู อ๋อ จากตี้ไหน จากเสาหินศรีบัวบานเจ้า เออ เสาหินเนาะ เจ้า ป๊นแล้วไปงานตุ๊ลุงเนาะ เจ้า งานตุ๊ลุงแล้วไปก็บ่ได้ปะสักกำ ฟั่งปิ๊กไง ใจ้ก่ะ ฟั่งปิ๊กเสียเจ้า เรือไปเซาะหาโทรหาไปว่า เออ บ่ไปเถิง หนองน้ำเลย บ่ได้กิ๋นแล้วเห็ดถอบ เออ แม่นแต๊ก่ะ ต๋อนนั้นบ่ได้กิ๋นเห็ดถอบสักกำอะ เสียดายนะเจ้า ตี้ว่าจะไปหล่อเตียนน่ะค่ะ วันตี้ 23 นี่เจ้า เอาไปหล่อเตียนวันตี้ 7 กรกฎา แต่ว่าไปตานนี่ 23 สิงหา อ๋อ วันตี้ 10 กรกฎา เออ 7 7 7 บ่ใจ้ 10 วันตี้ 7 7 กรกฎา 7 กค หล่อเตียน นั่นก็เจ้าต้าน เป๋นวันตี้พอดีเนาะ แม่นนะกะ เออ เจ้า ขอรับ เป๋นวันตี้พอดี เดี๋ยวตี้ไปรอตี้ไหนก็ เจ้า เดี๋ยวจะอู้รายละเอียดในวิทยุนี่ อู้มือถือมันเมิน มันเมิน เจ้า อธิบายเมิน เอาเต้าอี้ก่อนเนาะ เจ้า ไหว้สาเจ้า เดี๋ยวจะเกียม อู้ ถ้าฟังเอานี่ เฮาถามกั๋นอย่างอี้ก็มันก็อย่าเมินนะ เออ คอก็แห้งดิ เสียงมีแล้วอะ เอาเต้าอี้ก่อนเน่อ เสียงหายไปติ๊กๆ อะ นี่จะหื้ออู้ตึง 2 ชั่วโมงว่า โธ่ ไปไหวจะใด เสียงบ่มีแล้วอะ ถ้าได้จัดบึ้นเมื่อคืนแหมนี่ไปไหว ลาก่อน กะเดี๋ยวปิ๊กมาอู้กั๋น ฟังไหลหนีไปไหนเต๊อะเน่อ ญาติโยม เจริญพร น้ำใจแห่งมิตรอันควรอารี ก็คือคนที่เขามีเมตตา รู้จักเกื้อกูล และอุดหนุนซึ่งกันดังว่า ต้องทำใจรักกันไว้ดีกว่า เมื่อเราเกิดมา ถือว่าญาติเดียวกัน ขอเพียงอย่าหวังดวงใจอธรรม มุ่งแต่ก่อกรรม น้อมนำโศกสันต์ หวังแก่งแย่งดี คอยเสียดสี มิได้มีใจมั่น หากเขาดีแล้วควรดีเกื้อกัน อย่ามัวเดียดฉันท์ มิตรสัมพันธ์จะคลาย ทุกวันโลกนี้มันเป็นความจริง ต้องต่างพึ่งพิง แล้วจึงสมหมาย ใช่อยู่ลำพัง จะหวังใด ได้ดังใจกาย อุทาหรณ์นี้สิไม่ควรอาย หากมีโชคร้าย แล้วยังได้พึ่งกัน ทุกคนเกิดแล้วยังมีวันตาย ต้องควรขวนขวาย หมายดีต่อกัน แม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวผัวพัน หากทำดีผลบุญดีทวีมั่น ผู้เกียรติงามเชิดชัน ทุกวันจะรื่นรมย์ ทุกคนเกิดแล้วยังมีวันตาย ต้องควรขวนขวาย หมายดีต่อกัน แม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวผัวพัน หากทำดีผลบุญดีทวีมั่น คู่เกียรติงามเชิดชัน ทุกวันจะรื่นรมย์ เอาแล้ว ศรัทธาญาติโยม ท่านผู้ฟังตังหลาย ได้พักฉันน้ำ เดินไปเดินมายืดเส้นยืดสายก็ผ่อนคลาย ขณะนี้เวลา 16 นาฬิกา 16 นาที 4 โมงกับ 16 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน อยู่ตวยกั๋นแถมช่วงสุดท้าย ขอบคุณ 10 สาย ช่วงแรกตี้โทรมา ก็มีแม่ชีกันทินี เวียงป่าเป้า สายตี้สอง แม่นวลป่าแดดดอนใจ สายตี้สาม อันนี้ก็อยู่ลำปาง แม่สุมาลี สายตี้สี่ แม่ศรีกุล หนองล่องลำปาง สายตี้ห้า แจ้ซ้อน แม่คำนวณ สายตี้หก แม่จันทร์พลอย แม่ห้วยเงิน สายตี้เจ็ดก็แม่น้อยต้าโทก ลำปาง ฟัง มจร คลื่น 106.50 วิทยาลัยสงฆ์นครลำปาง สายตี้แปดก็วิสาวเมืองวะ สายตี้เก้าจ๊างกานเจียงใหม่ สายตี้ 10 ตะกี้สุดท้ายก็เสาหิน ศรีบัวบาน แล้วก็จะมาอู้รายละเอียดตี้จะหล่อเตียน เป๋นว่าเมื่อวานนี้คนสนใจ๋นักเหมือนกั๋นเนาะ เมื่อเจ๊านี่เปิ้นบ่ล่ำลุกเตื้อ อันนี้ต้องเข้ารายก๋านเมื่อวานถี่หน้อยละ ตั้งนี้ไป ไปจ๋นเถิงหล่อเตียน ไปจ๋นเถิงตี้เฮาจะไปตานกั๋น อาตมาจะหื้อกรอบไว้อยู่ ก๋ำหนดไว้อยู่ 30 กัณฑ์เต้าอั้นน่ะ 30 กัณฑ์นี่ก็คือ ลำปางนี่หื้อแจ้งตี้ต้านมหาสมชาติ จะอยู่ตี้ไหน อำเภอใด จะอยู่ตำบลใด อำเภอหยังก็ต๋ามอะ หมายความว่าลำปางอะ 10 กัณฑ์นะ ตังเจียงฮาย เวียงป่าเป้า แม่สวย อี้เนาะ จะมีพะเยาตวยก็ได้ อันนี้หื้อแจ้งตี้หลวงปู่ดอย ตี้ตุ๊ลุงดอยก็ได้ ตุ๊ลุงดอยจ๋อมผ่อ ก็ว่าแจ้งตี้แม่จิรพันธ์ โมป้อ แม่พรสิริ บ้านหัวเวียง อันนี้เวียงป่าเป้าหื้อแจ้งตี้นี่ ส่วนละปูน ละปูนกับเจียงใหม่นี่แจ้งตี้อาตมา อาตมาคือใผ ก็เฮาเนี่ย แล้วเฮาเป๋นใผ เฮาคืออาตมาเนี่ย นี่นะ อาตมาก็คือคนอู้อยู่เนี่ยเนาะ พระครูอภิวัฒนวิกรม อันนี้ตังละปูนเจียงใหม่แจ้งได้ตี้นี่ ก็ 10 กัณฑ์เต้าอั้นน่ะ บ่าเดี่ยวนี้มีเจ็ดแล้วนะ เจ็ดแล้วเนาะ เจียงใหม่ละปูนเฮานะ เจียงใหม่ละปูน 10 กัณฑ์ เจียงฮาย 10 กัณฑ์ ลำปาง 10 กัณฑ์ ถ้าสมมุติว่า บ่ใจ้ว่าจ๋ำกัดก้าซิมก็ สมมุติลำปางเปิ้นได้ห้า เฮาก็เอาโควต้านั้นมาหื้อเจียงใหม่เหีย ถ้าสมมุติเวียงป่าเป้าเปิ้นได้แปด เฮาก็เอาโควต้านั้นหื้อลำปางเหีย เนี่ยมันไหลหากั๋น แต่ว่าอยู่จ๋ำกัดตี้ 30 แต่บ่าเดี่ยวนี้ เจียงใหม่ละปูนนี่มีเจ็ดแล้วนะ ก็มีสายบุญเจียงใหม่เจียงตุง อันนี้เปิ้นอยู่ในเมืองปู้นเนาะ หนึ่งกัณฑ์ หนองผ้าขาวหนึ่งกัณฑ์ อาจ๋ารย์จิรเดชยางคำหนึ่งกัณฑ์ โยมแดงจ๊างกาน ตะกี้นึ่งกัณฑ์ แม่แก้วพาสองแควนึ่งกัณฑ์ ห้วยงูในนึ่งกัณฑ์ แล้วก็แม่จงดีนึ่งกัณฑ์ อันนี้เป๋นเจ็ดกัณฑ์แล้วนะ เป๋นเจ็ดกัณฑ์ก็เป๋นว่าค้างแหมสามเนาะ ค้างแหมสาม เจียงใหม่ละปูนนะ แต่ถ้าแจ้งเกินกว่านั้น ก็ปัดโควต้าไปหื้อลำปาง ถ้าเฮาเกินไป 15 ลำปางก็เหลือห้าเต้าอั้นน่ะเนาะ นะ ถ้าเฮาเกินไป 15 เฮาก็เอาลำปางเหียสาม เวียงป่าเป้าเหียสอง เอ๊ะ ก็ได้เนาะ ไล่หากั๋นได้ แต่ว่าอยู่ในกรอบ 30 กัณฑ์นี่เต้าอั้นนะ เอาไปบ่นัก ไปนักมันอิดเนาะ เอาไปเป๋น 50-60 กัณฑ์นะ คนเป๋น 500-600 มันบ่มีตี้นอน แต่ตี้นอนตี้เฮาไปนี่เฮามันจ๋ำกัด จ๋ำกัดตึกบ่เกิน 500 คนกับ 300 นี่สบาย อันนี้กัณฑ์ไหน 10 คน 10 คน 30 กัณฑ์ก็ 300 คนก็ปอม่วนอยู่ เฮาเกยไปกั๋น 187 กัณฑ์มีเตื้อนึ่ง ต๋อนตี้เฮาไปเมืองฝางครั้งแรก ไปเมืองฝางแม่อายครั้งแรกนี่ 187 กัณฑ์น่ะ ต๋อนนั้นน่ะ ปัดโต้ นักแต๊ ใส่เสื้อเหลือง ใส่เสื้อสีฟ้า ใส่เสื้อสีฟ้ากั๋นก้า ต๋อนนั้น วันแม่ อันนี้ก็เหมือนกั๋นเนาะ อันนี้ก็เหมือนกั๋น รายละเอียดก้อยมาอู้กั๋น แต่ว่าวันตี้เปิ้นจะหล่อเตียนเนี่ย เปิ้นจะหล่อเตียนวันตี้ 7 นะ 7 กรกฎา ก็หื้อจ๋ำไว้เนาะ เขียนไว้เหีย วันตี้ 7 เป๋นวันอาทิตย์ ไปหล่อตี้ไหน ไปหล่อเตียนตี้วัดพระธาตุม่อนจอมพอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย อาตมาว่าจะมานั่งเขียนข้อความมาอัดสปอตก็ เวลาบ่มี เดี๋ยวออกรายก๋านแล้วก็ ถ้าอู้ธุระแล้วก็จะมานั่งเขียนรายก๋าน หื้อเปิ้นอัดสปอต มันฟังสปอตมันแล้วขำหั้นน่ะเนาะ เอามานั่งอู้นี่มันจ๊า เปิดสปอตนี่ทุกต้นชั่วโมงอะเนาะ หล่อเตียนวันตี้ 7 เนาะ วันตี้ 7 กรกฎา เจิญจวนเฮาตังหลายไปหล่อเตียนกั๋นตี้พระธาตุม่อนจอมพอ วัดตุ๊ลุงดอย เวียงป่าเป้า เจียงฮาย วันตี้ 7 กรกฎา ใผจะเป๋นเจ้าภาพตานแต่ละวัดก็ 15 วัด 15 เล่ม 15 วัดนี่เฮาจะตานวันตี้ 7 ส่วนแถมเก้าเล่มนี่เฮาเอาไปตานปุ้น อีสาน เอาไปตานตี้อีสาน ไปตี้วัดพระธาตุพนม ไปเมื่อใด หล่อเตียนวันตี้ 7 แล้วจะไปตานวันตี้ 23 สิงหา ก็คือแหมเดือนเนาะ 23 สิงหานี่เป๋นวันศุกร์เนาะ เฮาไปวันตี้ 23 สิงหา ไป 23 24 25 ไปวันตี้ 23 เมื่อเจ๊า 23 เมื่อเจ๊าก็ประมาณตี๋ 4 ล้อหมุน ไปตี๋ 4 ไปก็ไปรวมกั๋นกับปวกไทยอุตรดิตถ์ปู้นน่ะนะ มาผ่อลายนี่นะ ต่างคนต่างไป ไปรอกั๋นปู้นน่ะ ไปกิ๋นข้าวงายบ่าอุตรดิตถ์ปู้นเนาะ วันตี้ 23 นะ เป๋นเจื้อใดเถิงไปเมื่อวัน ก็มีเหตุผลอยู่ เฮาไปเมื่อวันเนี่ย มันได้หัน ไปเมื่อคืนนี่มันบ่ได้หัน ไปเมื่อวันนี่มันยังแควนน้อย จอดตี้ไหน ลงไปห้องน้ำอย่างใดก้าอย่างใดนะ เอาไปเมื่อวัน เสร็จแล้ว ไปเถิงปู้นก็เมื่อแลง ไปเมื่อแลงก็เฮาก็พักผ่อนดูต้าง คนขับรถก็ได้พักผ่อน อย่างหมู่เฮาเป๋นผู้โดยสารนี่มันตึงหลับตลอดทาง คนบ่หลับก็อู้ คนบ่อู้ก็หลับ เองอะเนาะ เฮาแอ่วหั้นแอ่วนี่ แว่แอ่วไป เอาไปเถิงปู้นก็เมื่อแลงเมื่อค่ำละ ไปเถิงปู้นก็เข้าตี้นอนกะ พักผ่อนไหว้พระสวดมนต์ เฮาก็จะต้องตานตี้วัดตี้เฮานอนหั้น ชำระหนี้สงฆ์ ทำบุญ ทำวัตรสวดมนต์ แล้วก็เมื่อเจ๊าวันตี้ 24 นะ เฮาจะออกตานแล้ว ไปตานจุดเดียวก็ปอละ เก้าเล่มนี่นะ หมายความว่าเฮาไปเถิงเฮาก็รวบรวมกั๋นหั้นหื้อมันเป๋นน้ำแล้วไปเหีย มันบ่ฉุกละหุกวุ่นวายดี เฮาไปตานตี้ข่วงแก้วอารามวัดพระธาตุพนมนั้นจุดเดียวเลย นิมนต์มาเก้าวัด ตานตี้หั้นตี้เดียว เสร็จแล้วตานแล้วใผจะแอ่วไหนอะ จะไปแอ่วไหนก็ต๋ามใจ๋ ไปสดไปแผวมหาสารคามปู้นกา จะไปสกลนครกา จะไปอุดรธานีกา อันนั้นก็สุดแล้วแต่โปรแกรมส่วนตั๋ว อันก็ต้องตกลงก้าโดยสาร ก้าน้ำมัน ก้ารถคนเดียวเน่อ อันนี้วันตี้ 24 เฮาก็จะต้องมานอนอยู่ มานอนเหียกำ แล้วก็เฮาจะปิ๊กวันตี้ 25 เมื่อเจ๊า เพราะอะหยังเถิงพักเถิงนอน เพราะว่าถ้าเฮาไปเมื่อคืน สมมุติเฮาไปเมื่อแลงวันตี้ 23 เฮาไปเถิงปู๊นวันตี้ 24 วันเสาร์ มันสบายผู้โดยสาร แต่มันตุ๊กโชเฟอร์ มันตุ๊กคนขับ เข้าใจ๋ก่อ คนขับนี่ ถ้าสมมุติเฮาใจ๊เปิ้นวันค่ำอะ สมมุติว่าเฮาไปเมื่อแลง ไปเมื่อแลง 23 นี่เนาะ ไปเถิงปู๊น 24 เมื่อเจ๊า ใจ๊เปิ้นขับรถวันค่ำอะ เขาจะบ่ไหว โชเฟอร์มันจะวูบ ฉะนั้นเฮาต้องหื้อเปิ้นพักคืนนึ่งอะ บางคนบ่เข้าใจ๋อะ ต้องไปเมื่อแลงก่าต้าน ไปเถิงปู๊นเมื่อเจ๊าเนี่ย เฮาก็แอ่วเลย ก็ตั๋วเฮานี่หาสะดวกก่า แต่คนขับนี่ก่า ขับรถคืนฮุ่งอะ แล้วไปใจ๊เปิ้นขับแหมวันค่ำอะ เนาะ แล้วคนโดยสารนี่คือหลับในรถอะ บางทีเฮาแอ่วเนี่ย เฮาบ่ใจ้แอ่วเมินลอ ถ้าเฮาไปแอ่วเมินสักชั่วโมงยังแควนก่า คนเฒ่านี่แอ่วบ่เมิน แอ่วก็เต๋มตี้เกิ่งชั่วโมง ก็เดี๋ยวโสดมานั่งรถละ ก็เดี๋ยวจะดีไปมะ คนขับจะงีบ จะงีบก็ไปอะ หมู่เฮาไปกั๋นหลายซ้ำฮ้าย ก็เดี๋ยวก็เปิดประตู๋ ก็เดี๋ยวก็เปิดประตู๋ ไปได้หลับได้นอน คนขับรถไปได้หลับ เดี๋ยวคนนั้นมาเปิดประตู๋ เดี๋ยวก็ลืมกระเป๋า ก็เดี๋ยวก็ลืมเกิบ ก็เดี๋ยวก็ลืมนั่นลืมนี่ ก็เดี๋ยวก็จะกิ๋นข้าวนะ เออ โอ้ มันมีสปะ ฉะนั้นก็ อะยะ เฮาก็ไปเมื่อเจ๊าวันตี้ 23 เนาะ เอาเดินทางมาวันมันม่วนดี มันได้หันกั๋น คนบ้านนั่นบ้านนี่ ไปตวยกั๋นม่วน ตวยกั๋นเป๋นเส้น แต่ไปเมื่อคืนนี่มันอันตรายหน่อย อี้บ่ดาย อาตมาเป๋นห่วง เป๋นห่วงหลายๆ อย่าง ก๋านเดินทางนะ บางทีรถไปลุไปเสีย มีหลายเตื้อแล้ว ไปเมื่อคืนเนี่ย 30 กั๋นนี่ ถ้ารถเสียกั๋นสองกั๋นนี่มันบ่ม่วนแล้ว มันเป๋นห่วงกั๋นนะ ไปเมื่อวันนี่มันสะดวกอย่า อู่เปิ้นก็เปิด อู่กา ร้านกา รถกา มันสะดวกกู้อย่างอะ เอาเดินทางไปเมื่อค่ำเมื่อคืน ตี้จริงเฮาก็บ่อยากจะหื้อมันเกิดขึ้นอะ มันตึงมี บ่ใจ้ว่ามันบ่มี รถยางหัว รถยางแตก มันมีลอ มันมี มีเกือบกู้ปี๋อะ ตี้เฮาไปนี่นะ เออ รถมีปัญหา รถลุก๋างตาง เมื่อคืนนี่อย่าไปเยียะใหญ่อะ เอารถตี้ไหนมาเปลี่ยนน่ะ แต่ถ้ามันเมื่อวันนี่ยังแควนก่ะ อู่ก็เปิด ร้านก็เปิด ตำรวจเปิ้นก็จ้วยได้ เมื่อวันนี่มันม่วน มันสะดวก มันหัน เดินทางเมื่อคืนนี่มันบ่สะดวกอะ เดินทางไปเมื่อวัน วันตี้ 23 ไปเถิงปู๊นเมื่อแลง เมื่อแลงก็พักผ่อนกั๋นไป ไปจะเลียบน้ำโขง ริมน้ำโขง กิ๋นข้าวกิ๋นน้ำ เข้าตี้พัก ไหว้พระสวดมนต์ เฮาก็ดูต้างหลับแล้ว โชเฟอร์ก็ดูต้างพักผ่อน เพราะว่าเขาขับรถตลอดวันค่ำ วันพูกเขาตื่นมานี่เขาสดชื่นแล้ว จะไปไหนก็สบาย เดินทางแหมวันค่ำ วันตี้ 24 นั่นนะ ถ้าเฮาไปเถิงปู๊น 24 เมื่อเจ๊า เฮาก็ใจ๊เขาขับรถวันค่ำ ขับรถคืนฮุ่งแล้ว ปอมาขับแหมวันค่ำ โอ้ จะวูบเอาได้ อันตรายนะ ญาติโยม เพราะว่าข้ามจังหวัดมันบ่ใจ้มอก 20-30 กิโล จากนครพนมไปสกลนคร ไป อุดรธานีมันเป๋น 100 กิโลปู้นน่ะ 100-200 กิโลปู้นน่ะ ศรัทธา ถ้าเฮาจะไปแอ่วกั๋นนี่นะ เฮาไปแอ่ว เฮาก็ต้องไปนอนวันตี้ 24 แอ่ววันค่ำ ส่วนใหญ่ก็ไปวัดอย่างเดียวอะนะ ไปวัดอะ แอ่ววัดแอ่ววา แอ่ววัดแอ่ววา ไหว้ครูบาอาจ๋ารย์ ตังโซนภาคอีสานแล้ว เฮาก็มานอนวันตี้ 24 เสร็จแล้ว 25 เมื่อเจ๊าก็ปิ๊ก มาเถิงบ้านเฮาก็ 25 เมื่อแลง ยะ มันง่าย เดินทางเมื่อวันเนี่ยเนาะ ตกลงก็เอาต๋ามเนี่ยเนาะ 23 สิงหาเน่อ ญาติโยม ใผตี้เป๋นผู้นำก็เขียนรายละเอียดคร่าวๆ ไว้เหีย แล้วกำเดียวอาตมาจะพิมพ์เป๋นอย่างเป๋นอย่าง แล้วก็มีสปอตเปิดเข้าไป หื้อญาติโยมได้ฮับทราบข้อมูล จะได้อู้จ๋ากั๋น ส่วนก้ารถนั่นนี่ เบื้องต้นนะ เบื้องต้นเนี่ย อาตมาถามแล้ว ถามก้ารถ เปิ้นก็คร่าวๆ ไว้ เจียงใหม่ละปูนนี่ คันละ 15,000 โอ้ หยังแปงต้าน โอ้ ไปอีสานปู้นก่อน คัน 15,000 เฮานั่ง 10 คนก็คน 1,500 เวียงป่าเป้านี่เปิ้นไก๋เหลือเฮา เวียงป่าเป้าแม่สวยนี่ โชเฟอร์เขาเอาคัน 16,000 ก็คือคนละ 1,600 ถ้านั่ง 10 คนนะ ถ้านั่งเก้าคนก็เฉลี่ยคนเดียว แต่ มีแต่แหมเมาะ แต่ว่าถ้าว่า 1,500 เนี่ย เพิ่มเป๋น 1,700 เน่อ เพิ่มคน 200 เนี่ย 200 นี่เอาไปเยียะหยังต้านพระครู เฮาต้องนอนสองตี้ ตี๋ว่าตี้ละ 100 ก็คือว่าเฮาจะต้องเป๋นข้าวต้มเมื่อเจ๊า เอาไปจะไปเยียะหื้อเฮากิ๋นนะ เฮาก็ต้องเอาไปหื้อแม่บ้านหั้น เอาไปหื้อศรัทธาหั้น เฮานอนสองเจ๊าก่อนเนาะ เฮาต้องกิ๋นข้าวต้มเปิ้นน่ะ มันก็ เฮาไปเถิงปู้น 23 แหม กิ๋นข้าวต้มเมื่อเจ๊า 24 แล้วไปกิ๋นข้าวต้มเมื่อเจ๊า 25 มันสองคาบ ก็ชำระหนี้สงฆ์ตวย บำรุงสถานตี้ตวย ทำบุญตวย ก็บวกเป๋นคน 200 เน่อ เจียงใหม่เฮานี่ เป๋นว่าคนละ 1,700 แต่เอาหื้อรถนี่ เอาหื้อรถนี่ เอาหื้อรถนี่ 15,000 ก็คือคนละ 1,500 เนาะ แล้วก็เอารวมกั๋นคนละ 200 คนละ 200 กับ 10 คนก็เป๋นว่ากั๋นไหน 2,000 อะ กั๋นไหน 2,000 2,000 นี่นะ อันนี้เฮาจะเอาบำรุงสถานตี้ แล้วก็แถมส่วนนึ่งเฮาก็จะได้เอาดูแลครูบาอาจ๋ารย์ตลอดตาง ครูบาอาจ๋ารย์นี่ก็รถคันนึ่งแล้วนะ ว่ารถพระสงฆ์นี่นึ่งคัน รถตู้นึ่งคัน บ่เอาไปคนคันคนคันละ หื้อเปิ้นมานั่งรวมกั๋นน่ะ เลี้ยงเพลง่ายดี รถตุ๊เจ้าคันนี้เน่อ นิมนต์ไปฉันเพลมันง่าย ถ้าต่างคนต่างไปนี่มันบ่ม่วน อ๋อ ต๋นนั้นไปนั่งปู้น ต๋นนั้นไปนั่งเพนะ มันบ่สะดวก พอนั่งตวยกั๋นนี่มันม่วนดี ครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้าก็รถเหียกั๋น เอาศรัทธาไป นำศรัทธาไปเนาะ อันนั้นหื้อเข้าใจ๋ต๋ามนี้เนาะ ศรัทธาญาติโยมตังหลาย อ้าว ผ่อเวลาแล้ว ว่าจะอู้ธรรมะ ชั่วโมงหลังนี่ก็คงจะเป๋นค่ารายละเอียดเรื่องหล่อเตียนตานเตียนนี่เหียเนาะ ก็มีเวลาแหมเมินอยู่ รวมตั๋วรวมกลุ่มกั๋นไป บางคนเปิ้นก็เซาะรถไว้แล้ว รถนี่เอารถใผรถมันเน่อ รถของแต่ละคนแต่ละท่าน เปิงใจ๋รถใผก็เอารถคนนั้น จะเอารถใผไปก็เช็ครถเหียตวย เอารถตี้มีประสิทธิภาพดีๆ หน้อย เดินทางไก๋ โชเฟอร์ชั่วโมงบินสูงหน้อยนะ อันนี้บ่เอารถไปเลย อันนี้ก็แล้วแต่ เปิงใจ๋รถใผก็เอารถคนนั้น เอารถตี้มันดีหน้อย เอาไปไก๋นะ ไปลุก๋างตางก้าหยังก้าเนี่ย โอ้ มันลำบาก มันบ่ม่วน เซาะรถคนเดียวเน่อ แล้วเป๋นยังใดเถิงต้องแจ้งตี้อาตมา เพราะว่าอาตมาจะแป๋งเบอร์ แป๋งเบอร์ติดรถ เนี่ยมันก็ต้องมีเบอร์ติด สายบุญ ถวายเตียนพรรษาปี 67 อีสานล้านนา เขียนติดไว้ รถคันตี้หนึ่ง รถคันตี้สอง คันตี้สาม คันตี้สี่ คันตี้ห้า ปะไปจ๋นเถิงคันตี้ 30 ถวายเตียนพรรษาปี 67 อีสานล้านนา รถคันตี้หนึ่ง ตี้สอง ตี้สาม ตี้สี่ ตี้ห้า ไปเถิงคันตี้ 30 อี้นา เนาะ อันนี้จะต้องได้แป๋งเบอร์ เฮาจะโทรกะ จะโทรก็โทร อ่ะ เจริญพร ผมได้ยินว่ายายตะกี้ ป้อตานมันยังบ่มีสักคันน่ะ โอ้ ก็บ่มีก็หื้อใค่หื้อโทรนะกะ เออ อันนี้ ผมจะบอกว่าเราไปกี่นะ ผมก็เลี้ยง อ๋อ มีเจ็ดคันน่ะ จะได้ฮู้ว่าฟังกำฟังเนี่ยกะ เออ เปิ้นก็ใค่แย่หื้อโทรนะกะ อันจะบ่ จะฟังก็เนี่ยกะ ก็มีนี่แล้วกะ มีนี่แล้วกะ อย่าไปเดือดร้อนเน่อ อันนี้แน่นอนก็ตึงแน่นอนนะ ป้อตานต้นแก้วนี่ ไปมีปัญหาหยังก่อ มีนี่แล้ว เออ เปิ้นจอบหื้อออกมาบ่ได้ เจริญพร ไหว้สาพระอาจารย์ นี่แม่เหมือนกั๋นเน่อ เออ โทรไปก่อน แม่บุญศรีแหละ เจ้า เจ้า แม่บุญศรีสร้างเล็งเนาะ เซาะรถไว้เหียเน่อ แม่บุญศรี เจ้า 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 เออ เจ้า เจ้า ตุ่นผึ่งนี่เนาะ เจ้า แม่บุญศรี แม่ไปเหมือนกั๋นเลย สาธุ อ๋อ เหลือหำกั๋นเดียวนั่นนะ เออ เจียงใหม่ละปูนน่ะ ไปเมาเหยิมเน่อ ก็เดี๋ยวเฮาโควต้าเฮาจะไปเบียดลำปาง เปิ้นจะเหลือห้ากั๋น ถ้าเฮาฮับ 15 อ่ะ ก็ว่าไป ตึกวันตี้ 7 ตอนนั้นเน่อ เนาะ ก็มาอั้น เอามาอั้นจะบ่ตันกั๋นละ เอาเป๋นว่า เอาตึกวันหล่อเตียนน่ะ วันสุดท้าย วันตี้จะแจ้งรถ วันตี้จะแจ้งรถก็คือวันหล่อเตียนนั่นเน่อ วันตี้ 7 กรกฎา เป๋นวันสุดท้าย ตึกวันตี้ 7 ตอนนั้นนะ บ่าเดี่ยวนี้ก็มีเก้ากั๋นแล้วน่ะ เจียงใหม่ละปูน จะได้ 10 กั๋นก็ค้างแหมกั๋นเดียว แต่ถ้าใผบ่ตันเตื้อก็เผื่อไว้ เผื่อไว้ก็คงบ่เกิน 15 ถ้านักกว่านี้มันจะไปเบียดโควต้า โควต้าอันลำปางกับเจียงฮายก็ปั๋นคนเกิ่งอะ ปั๋นกั๋นคนละเต้าใดอะ เจ็ดกั๋นเกิ่งตวยอะเนาะ ลำปางอาจจะได้เจ็ดนี่กะ เจียงฮายนี่อาจจะได้สักห้า เออ จะได้แปดนี่กะ เจริญพร เจ้า อันนี้สายเจียงใหม่เจียงตุงนะเจ้า แม่นกะ ฟังอยู่ เบอร์โทรของแม่ ของแม่สายฝน แม่จื้อแม่สายฝนนะเจ้า สายฝนนี่เนาะ เบอร์โทร นี่ 082 นะฮะ 8802 390 เจ้า เออ ได้ ได้ เจ้า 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 จื้อแม่สายฝนนะเจ้า สายฝน เจ้า เจียงใหม่เจียงตุงนะเจ้า เจ้า นี่เปิ้นแจ้งแหลกแล้วเหรอ แจ้งแหลกเริ่มแล้ว เอา เป๋นหยังเบอร์โทรบอกก็ได้ เอาใก้ๆ ปู้นก่อน เออ เอา ก้อยบอกก้อยอู้กั๋น เดี๋ยวนี้เจียงใหม่ละปูนเฮานี่ซิมแล้วนะ แล้วก็แม่จิรพันธ์เขา หมู่เจียงฮายเขานี่ เปิ้นก็บอกว่านั้นว่าได้สี่กั๋นอยู่ แล้วก็ลำปาง ลำปางตะกี้ ตี้เปิ้นบอกมาตะกี้กับแม่แจ้ซ้อน แม่คำนวณนี่ แจ้งตี้ต้านมหาสมชาติเนาะ เจริญพร เจริญพร เจ้า แม่บัวเย็น ศรีหมวดเก๊า ลำปางเจ้า ศรีหมวดเก๊ากะ เจ้า โอ้ ฟังชัดเจนดีเนาะ เจ้า ฟังชัดเจนดีเจ้า ฟังตลอด แม่บัวเย็นเหมือนกั๋นนะเจ้า เออ แม่แจ้งมหาสมชาติหั้นเน่อ เจ้า ลำปางนี่หื้อแจ้งมหาสมชาตินะ เจ้า โมทนา หื้อมหาเป๋นคนกล่าว เออ เปิ้นฮับผิดชอบแบ่งกั๋น แล้วก็อยู่ใน 10 กั๋นเนี่ยนะ เดี๋ยวนี้ลำปางสองแล้วเหรอ ถ้าเจียงใหม่เฮา เจียงใหม่เฮา 15 เอาลำปางไปก็เหลือห้ากั๋น นี่ก่ะ เนาะ ลำปางไปเหลือห้ากั๋นแล้วนะ ก็แบ่งเกิ่งกั๋น ตึงเวียงป่าเป้าหั้นเนาะ เนาะ เอา 0998366322 เจริญพร ครับ ไหว้สาครับผม อ้าว โทรจากไหน ครับ น้องเบลครับ ฟังอยู่ครับ เออ โมทนา น้องเบล น้องสายต่อไป 0998366322 โอ้ ถ้าอู้ธรรมะ ถ้าบรรยายไป บรรยายช่วงตี้สองนี่ ถ้าบ่ฮับสายนี่ เสียงค่ำมีแต๊ก่ะเนาะ เอ้า ข่าวประกาศข่าวสารงานบุญเหียหน้อย อันนี้เปิ้นจะมีงานปอย งานทำบุญโฮงยาสวนดอก เปิ้นจะเปิดศูนย์บริการดูแลสุขภาพพระสงฆ์สามเณร แล้วก็ฉลองครบรอบ 65 ปี๋ คณะแพทยศาสตร์ มหาวิทยาลัยเจียงใหม่ โรงพยาบาลสงฆ์ โรงพยาบาลมหาราชนครเจียงใหม่ เปิ้นก็ปรับปรุงตึกสุจินโนตวย บ่าเดี่ยวนี้บ่เหมือนก่อนเน่อ โอ้ ตึกสุจินโนนะ เปิ้นปรับปรุง ปรับปรุงแต่ละจั๊นละจั๊น ปรับปรุงลิฟต์ ปรับปรุงอะหยังต่างๆ นักอยู่ แล้วก็ตึกสงฆ์ตวย ตึกสงฆ์อาพาธ บ่าเดี่ยวนี้เปิ้นเป๋นโรงพยาบาลสงฆ์ แห่งโรงพยาบาลมหาราชนครเชียงใหม่ เปิ้นจะมีงานวันตี้ 11-12 กรกฎาคม 2567 เน่อ อันนี้เฮาก็ทำบุญกับวัดกับวา ทำบุญกับโฮงยา นะ ด้านก๋านแพทย์ก๋านโฮงยานี่สำคัญตี้สุดอะนะ ก็ขอเจิญจวนญาติโยมตังหลายไปร่วมบุญร่วมกุศลกั๋นได้นะ วันตี้ 11-12 กรกฎาคม หรือจะทำบุญฝากเจ้าอาวาส แต่ละวัดละวัด วัดแต่ละวัดเปิ้นจะปักต้นไป แต่ละอำเภอทุกวัดในจังหวัดเจียงใหม่ ละปูน ลำปาง บ่ใจ้ว่าโรงพยาบาลสวนดอกจ๋ำกัดก้าเจียงใหม่ บ่ใจ้นะ คนละปูนก็มา คนลำปางก็มา คนเจียงฮายก็มานะ โฮงยาสวนดอกนี่ เน่อ วันตี้ 11-12 เดือนกรกฎาคมนี่นะ ญาติโยมตังหลาย กำเดียวรายละเอียดจะได้บอก บอกเลขบัญชี บอกหยัง ใผจะโอนก็ขอโอนเข้าบัญชีโฮงยาสวนดอกเนี่ยเน่อ บ่ต้องโอนมาตี้อาตมา โอนโดยตรงไปปู้นเลย แล้วก็ถ้า อันนี้ถ้าครูบาอาจ๋ารย์พระสงฆ์ตี้จัดรายก๋านนี่ ก็หื้อบอกเบอร์เนี่ย เลขบัญชีของโรงพยาบาลตึกสงฆ์นี่ไปเลย บ่อนุญาต บ่อนุญาตหื้อฝากต๋นนั้นต๋นนี้มา บ่อนุญาตเน่อ ฝากต๋นนั้นไป โยมโอนได้ โอนตรง ยิงตรงไปตี้ตึกสงฆ์ปู้นทันทีนะ บ่อนุญาตนะ ญาติโยมเน่อ ก็ขออนุโมทนากับศรัทธาญาติโยมตังหลาย พอเวลาแล้ว อาตมาก็ขอได้ลาเต้าอี้ก่อนเนาะ ถ้าอู้ธรรมะไปเมินก็เวลาก็มอก ก็เดี๋ยวจะมีก๋านอยู่นะ จื้อยังบ่ได้เตื้อเนี่ย เปิ้นจะเอาจื้อ 5 โมง จื้อพระเผยแผ่ เอาไปอบรม 10 วัน เดี๋ยวจะไปเซาะจื้อพระส่งหื้อเปิ้นก่อน เออ อันใดก็ดีว่า อันใดก็ดีทำ รายก๋านก็ดีอู้เนาะ ก็เดี๋ยวจะเอาเทปเปิดละไว้นี่เนาะ เทปเมื่อปี๋ 62 วันตี้ 26 เหมือนกั๋นนะ อู้หยังไปพ่องก็บ่ฮู้นะ เอาเทปเปิดละไว้นี่ 15 นาที ฟังไหลหนีไป แล้วญาติโยมเวลาอาตมาบอกเบอร์โทรตี้เทป บ่ต้องโทรเนาะ บ่าเดี่ยวนี้รายก๋านสด ต่อไปจะเป๋นก๋านเปิดเทปบันทึกเสียง รายก๋านเมื่อปี๋ 2562 เป๋นเทปเก่าเนาะ ฟังไปจ๋นหมดเวลา สำหรับเวลานี้อาตมาลาไปก่อน อายุ วัณโณ สุขัง พลัง